హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి తమలపాకు కషాయము. ఎక్కువ రోజులుగా దగ్గు జలుబుతో బాధపడే వారికి ఈ కషాయం కొద్దిగా ఉపశమనం ఇస్తుంది. మా బాబుకు నేను దగ్గుతో బాధపడుతుంటే 3-4 రోజుల నుంచి ఈ కషాయం ఇస్తున్నాను. వాడికి కొద్దిగా రిలీఫ్ అయినట్టు అనిపిస్తుంది నాకు. దీనికోసం ముందుగా ఒక బౌల్ తీసుకొని దాంట్లో 2 లవంగాలు, ఒక తమలపాకు, పసుపు, 200 ml వాటర్ వేసుకొని బాగా మరిగించుకోవాలి. స్టవ్ పైన పెట్టి మరిగిన తర్వాత దాన్ని ఒక కప్ తీసుకొని స్ట్రైనర్ పెట్టుకొని వడగట్టుకొని గోరువెచ్చగా అయిన తర్వాత కొద్దిగా సిప్ చేసి తాగాలి. ఇది బ్రష్ చేయడానికి ముందు తాగితే, హాఫ్ అన్ అవర్ ముందు తాగితే బ్రష్ చేసుకున్నప్పుడు నంజు రూపంలో అంతా బయటికి వెళ్ళి కాఫ్ కొద్దిగా రిలీఫ్ అవుతుంది. సబ్స్క్రైబ్ మై ఛానల్.